คลิปนี้ก็เป็นอีกมื้อหนึ่งเนาะค่ะเนาะ ที่มีลูกค้ามาซื้อพันธุ์ข้าวนำยายทอนกับพี่น้อง เพิ่นมาแต่พุ้นล่ะค่ะ จังหวัดเลย ทีแรกก็ว่า อู้ย มาไกลปานนั้น นัดรับในตัวอุดรบ่ ยายทอนสิไปส่งคนละครึ่งทาง เพิ่นละว่า โอ้ย บ่หรอก ยายทอนได้ออกมาแล้ว ก็สิไปฮอดเฮือนฮอดซานเจ้าพุ้นดอก ว่าซั่นว่าน่ะพี่น้อง นี่ล่ะ ก็ดีใจค่ะพี่น้อง เพิ่นมาเห็นเม็ดเห็นหยังแล้วก็ คันมาเอาฮอดเฮือนก็สิอีกราคาหนึ่ง ก็สิลดให้เพิ่นค่ะ เป็นออนไลน์ก็สิอีกราคาหนึ่งเด้อ พันธุ์ข้าวกีบเดียวต้นสูงบ่ล้ม เพิ่นว่าปีกายนี่เพิ่นเห็นบ้านเพิ่นมีเจ้าหนึ่งเฮ็ดข้าวกีบเดียว เพิ่นนี่มันบ่ล้มอีหลี บัดของเพิ่น เพิ่นใส่ กข 6 มันบ่ล้ม เพิ่นเลยนำหาพี่น้อง เลยเสิร์ชหาในโทรศัพท์ เลยมาพ้อยายทอน เอ้า สิไปเอาฮอดเฮือนเฮาดอก พันธุ์ข้าวบ่ล้มนี่ ว่าซั่นว่า หลาบหลาย เกี่ยวข้าวล้มก็ได้ มื้อนี้เพิ่นมาอุดหนุนยายทอนอยู่หกกระสอบ เทิงแถมเป็นเจ็ดกระสอบ เพิ่นเต้ากันมาแหมพี่น้อง เพิ่นฝากกันมาแหม เจ้านั่นเจ้านี่ เท่านั้นเท่านี้นะ มันเลยเป็นหลายนะคะพี่น้อง ยายทอนก็ขาย มารับฮอดเฮือน ยายทอนขายกิโลละ 80 คันส่งออนไลน์ ยายทอนขายกิโลละ 100 รวมค่าส่ง ก็ได้ถามกันค่ะพี่น้อง ข้าวน้ำส่ำใด นาลูกนาต่ำความสูงมันก็สิแตกต่างกันไป คันนาลูกนาทามแฮงสิก็สิสูงท่วมหัวเลยจังซี้นะ ที่สำคัญยายทอนบอกว่าอย่าดำถี่เด้อ ถ้าดำถี่เนี่ยก็คือมีสิทธิ์ล้มได้ แต่ว่ามันบ่ได้ล้มแกบคือ กข 6 เด้อพี่น้อง นี่ล่ะ ถ้าบ่เนี่ยก็สิเพียงนี่เว้ากันไปล่ะค่ะพี่น้อง นี่ พ่อใหญ่ยายทอนลาวก็เป็นคนชั่งคนตวง ดีใจเด้อค่ะพี่น้องค่ะ มาเอาก็ได้ แต่ว่าตอนนี้เหลือบ่หลายแล้วค่ะพี่น้อง ข้าวยายทอนปี เกี่ยวขายมาแต่พุ้นเนาะพี่น้อง ขายมาตั้งแต่เกี่ยวข้าวจนสิลงนาอีกปีนี้ล่ะแหม เหลือบ่หลายดอก ผู้ใดสนใจอยากได้พันธุ์ข้าวสูง บ่ล้มก็ทักยายทอนมาได้ค่ะพี่น้อง อย่าเอาหลายกัน ซื้อพันธุ์ข้าวบ่จำเป็นต้องซื้อหลายเด้อพี่น้อง เพิ่นก็มาเห็นพันธุ์ข้าวเหนียวแดงเมืองเลยแหน่ ข้าวยืดผ้าม่าแหน่ ที่สำคัญเหลือส่ำนี้เองค่ะพี่น้อง ใกล้จะเบิดแล้วเด้พี่น้อง เอา ผู้ใดอยากได้สนใจก็มาเอา มาเอาหรือสั่งได้เด้อค่ะเด้อ คลิปนี้ยายทอนก็ขอบคุณทุกคนที่เบิ่ง สวัสดีค่ะ